వెల్కమ్ టు మై ఛానల్. మీరు చూస్తున్నారు తెలుగు టెక్ విత్ రాజ్. ఫ్రెండ్స్, ఈరోజు వీడియోలో మనం మివి DuoPods A25 ఈరోజు అయితే అన్బాక్స్ చేద్దాం. ఏదైతే మనకు మివి నుంచి ఫస్ట్ ప్రోడక్ట్ రివ్యూ అయితే వచ్చింది మన ఛానల్ రివ్యూ ఫస్ట్ ప్రోడక్ట్ అని చెప్పుకోవచ్చు. ఫ్రెండ్స్, ఇలాగే మనని సపోర్ట్ చేస్తుంటే మన ఛానల్ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి. మనకి ఇలాంటి ఎన్నో ఇంకా ప్రోడక్ట్ రివ్యూస్ అయితే వస్తాయి. ఫ్రెండ్స్, ఏదైతే మనకి 1199 అయితే వస్తుంది. అయితే అన్బాక్స్ చేద్దాం, అలాగే రివ్యూ కూడా ఈ వీడియో చెప్తాను. ఫ్రెండ్స్, ఈ వీడియోని స్కిప్ చేయకుండా మొత్తం చూడండి ఫ్రెండ్స్. అలాగే మన వీడియోని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఫ్రెండ్స్, లెట్స్ గెట్ స్ట్రైట్ ఇన్ ద వీడియో. ఇప్పుడు మనం అయితే ఇది మివి నుంచి అయితే మన ప్రోడక్ట్ అయితే వచ్చింది DuoPods A25 ట్రూ వైర్లెస్ ఇయర్ ఫోన్స్. ఇక్కడైతే డీప్ బేస్ అండ్ పవర్ఫుల్ బేస్ అవుతుంది. అలాగే మేడ్ ఇన్ ఇండియా ప్రోడక్ట్ అవుతుంది. అలాగే బ్లూటూత్ 5.0 ఉంది. ఇక్కడ చూసుకుంటే అయితే ఇక్కడ మనకు ఇటు సైడ్ చూసుకుంటే ఇంజనీర్డ్ అండ్ మేడ్ ఇన్ ఇండియా అవుతుంది. ఇటు సైడ్ అయితే ఏం లేదు. ఇటు సైడ్ అయితే పుష్ లిమిట్స్ అయితే ఉంది. ఇటు సైడ్ అయితే బ్లాక్ కలర్ అయితే ఉంది. ఇక బ్యాక్ సైడ్ చూసుకుంటే అయితే మనకు బ్యాక్ సైడ్ DuoPods A25 ఉంది. దాని ఇన్ఫర్మేషన్ ప్రొవైడ్ చేస్తారు. అలాగే 1 year వారంటీ అండ్ మేడ్ ఇన్ ఇండియా అవుతుంది ప్రోడక్ట్. ఇక్కడ చూసుకుంటే అయితే మనకు జూబ్లీస్ దగ్గర అయితే మనకు మ్యానుఫ్యాక్చర్ అయితే అయింది. హైదరాబాద్లో మ్యానుఫ్యాక్చర్ అయింది ప్రోడక్ట్. ఇది మేడ్ ఇన్ ఇండియా ప్రోడక్ట్ అయితే. ఇప్పుడు ఇదైతే మనం అన్బాక్స్ చేద్దాం. ఇప్పుడైతే ఇది అన్బాక్స్ అయితే చేద్దాం. ఇది అన్బాక్స్ చేయాలంటే కవర్ ఇంపేసి సరిపోతుంది. ప్యాకింగ్ కవర్ అయితే వచ్చింది. ప్యాకింగ్ కవర్ తీసిన తర్వాత సైడ్ పెట్టుకోవచ్చు మనం. ఇక్కడ మివి అయితే బ్రాండ్ అవుతుంది. అలాగే లోపల ఉన్న ఎయిర్ ప్యాడ్స్ పిక్చర్ ఉంది. అలాగే ఇక్కడ DuoPods A25 అయితే ఉంది. డిజైన్ అయితే బాగుందని చెప్పుకోవచ్చు, బ్లాక్ అండ్ గ్రీన్ కాంబినేషన్లో. ఇక్కడ ఇప్పుడు ఇలా ఎలా ఓపెన్ చేయాలి చూద్దాం. ఇది బాగా అయితే ప్యాక్ చేశారు. ఓపెన్ చేసి సరిపోతుంది. ఇలా దీంట్లో బాక్స్లు అయితే ఏం లేవు. ఇది పక్క పెట్టి తీసుకుందాం. ఇక్కడ చూసుకుంటే మనకు ఒకటి 1 year వారంటీ రిజిస్ట్రేషన్, అంటే ఈ యొక్క పిక్చర్ రిసిప్ట్ తీసుకొని మన అమెజాన్ ఆర్డర్ చేసిన ఐడి ఒక స్క్రీన్ షాట్ తీసుకొని ఈ నెంబర్కి, వాట్సాప్ నెంబర్కి పంపించాల్సి ఉంటుంది. అప్పుడైతే వాళ్ళకు వారంటీ అనేది రిజిస్టర్ అవుతుంది. ఇక్కడ మివి బ్రాండ్ అయితే ఉంది. పక్క పెట్టేద్దాం. ఇది వచ్చేసి మన వెల్కమ్ పిక్చర్ అన్నమాట. ఇది నెక్స్ట్ చూసుకుంటే ఇది గైడ్ అనమాట, యూజర్ మాన్యువల్ ఎలా పనిచేస్తుంది, దాని మొత్తం ఇన్ఫర్మేషన్ అయితే ఇలా ఉంది. చదువుకోవాలంటే చదువుకోవచ్చు. ప్రోడక్ట్లో అయితే ఇది లభిస్తుంది. ఎలా పనిచేస్తుంది అంటే ఎలా యూజ్ చేయాలో ఇదంతా ఇన్ఫర్మేషన్ అయితే ఈ పేపర్లో ప్రొవైడ్ చేస్తారు. సో నెక్స్ట్ అయితే మనకు డైరెక్ట్గా బడ్స్ అయితే ఉంది. అయితే బాగుంది, క్వాలిటీ అయితే బాగుంది. మివి అయితే బ్రాండింగ్ ఉంది. ఇక్కడ నెక్స్ట్ ఏముందో చూద్దాం. ఇక్కడ బాక్స్ ఉంది. ఇలా అయితే ఏం లేదు. ఈ బాక్స్ ఒక పెట్టేద్దాం. ఇందులో ఒక బాక్స్ అయితే ప్రొవైడ్ చేశారు. ఈ బాక్స్లో మనం ఏముందో చెక్ చేద్దాం. ఇక్కడ మనకు USB Type-C అయితే ఇచ్చారు. మనకు చూసినట్టయితే USB Type-C అయితే ఇచ్చారు. బాగా మంచి అని చెప్పుకోవచ్చు, ఎందుకంటే ఈ మధ్య USB Type-C అయితే వస్తుంది. Type-C అయితే కేబుల్ అయితే వస్తుంది. Type-C ఇచ్చింది కాబట్టి ఓకే అని చెప్పుకోవచ్చు. ఇక్కడ నెక్స్ట్ చూసుకున్నట్టయితే మనకు ఇందులో ఇయర్ టిప్స్ అనుకుంటా, ఇయర్ టిప్స్ 2 pairs అనుకుంటా. ఐ థింక్ ఇయర్ టిప్స్ అయితే 2 pairs అయితే ఉన్నాయి. మొత్తం 2 pairs, దీనికైతే ఒక పేర్ వస్తుంది. మొత్తం 3 pairs. ఇవన్నీ ఇప్పుడు పక్కన పెట్టేద్దాం. ఇప్పుడు డైరెక్ట్గా ప్రోడక్ట్ వచ్చేసరికి ఏదైతే మివి బ్రాండింగ్ అయితే ఉంది, ప్రీమియం బిల్ట్ అయితే ఉంది, ప్లాస్టిక్ డిజైన్, వెనకైతే ఏం లేదు, బ్లాక్ కలర్ మివి బ్రాండింగ్ అయితే ఉంది. చూస్తున్నారు కదా, మివి బ్రాండింగ్ అయితే ఉంది. ఇప్పుడు ఏదైతే ఓపెన్ చేద్దాం. ఇది ఓపెన్ చేయక ఇక్కడ లైట్ బ్లింక్ అయితే అవుతుంది. లైట్ బ్లింక్ చూస్తున్నారు కదా, ఇక్కడ లెఫ్ట్ సైడ్ అండ్ రైట్ సైడ్ అయితే ఉంది. లెఫ్ట్ సైడ్ అండ్ రైట్ సైడ్. ఇలా లోపలైతే మనకు లెఫ్ట్ సైడ్ అండ్ రైట్ సైడ్ అయితే రాసున్నాయి ఇక్కడ. అది ఇప్పుడు మనం DuoPods ఎయిర్ ప్యాడ్ ఇచ్చినట్టయితే ఇక్కడ మనకు తీసుకోవచ్చు బయటికి. ఈ లోపలైతే బిల్ట్ క్వాలిటీ అయితే బాగుందని చెప్పుకోవచ్చు. ఇక్కడ నెక్స్ట్ చూసుకున్నట్టయితే ఇక్కడ మనకు ఛార్జింగ్ క్యాప్సుల్ అయితే వచ్చింది Type-C. ఇక్కడ మనం Type-C ఎలా పెట్టాలో చూపెడతాను మీకు. ఇలా పెడితే సరిపోతుంది Type-C కేబుల్. మళ్ళీ కొంచెం బాగా ఫోర్స్ అయితే అప్లై చేయాల్సి ఉంటుంది. ఇవైతే మన ఎయిర్ డ్రాప్స్ అనుకోవచ్చు. మివి DuoPods. ఇక్కడ చూసుకుంటే మనకు లైట్ అండ్ బ్లింక్ అవుతుంది. బ్లూ కలర్ లైట్ అయితే అంటే మనం కనెక్ట్ చేసుకోవచ్చు అనమాట. ఇప్పుడు మనం బ్లూటూత్ ఆన్ చేసి అయితే ఎలా కనెక్ట్ చేసుకోవాలో చూద్దాం. దానికంటే ముందు మనం స్పెక్స్ చూద్దాం ఒకసారి.
దానికంటే ఒకసారి మన స్పెక్స్ చూద్దాం. ఇది మేడ్ ఇండియా ప్రోడక్ట్ అని చెప్పుకోవచ్చు. అలాగే బ్లూటూత్ 5.0తో వస్తుంది, బ్లూటూత్ 5.0తో వస్తుంది, అండ్ టైప్ సి కేబుల్తో వస్తుంది. అలాగే ఎక్స్ట్రా మనకైతే బడ్స్ అయితే వస్తున్నాయి, ఇలా ఎక్స్ట్రా 2 pairs బడ్స్ వస్తున్నాయి. అలాగే దీంతో 3 pairs వస్తున్నాయి, మొత్తం దీంతో 3 pairs. అలాగే ప్లాస్టిక్ డిజైన్, స్పెట్ ప్రూఫ్ అని చెప్పుకోవచ్చు. అంటే ఒకవేళ చెమట పడినా కూడా దీనికైతే ఏం కాదని చెప్పుకోవచ్చు, అంటే మొత్తం నీళ్ళలా పడేయద్దు. అలాగే మనం ఇట్లా ఇక్కడ టచ్ అయితే ఉంటుంది, ఇక్కడ మీవి తర్వాత లోగో తర్వాత ఇక్కడ టచ్ చేస్తే ఒక టైం టచ్ చేసినాం అనుకో మనం కాల్ ఆన్సర్ చేయొచ్చు. ఒకసారి మళ్ళీ కాల్ రిజెక్ట్ చేయాలన్నా కూడా సేమ్ అదే ఇట్లా అంటే సరిపోతుంది. అలాగే మనం ఒకవేళ గూగుల్ అసిస్టెంట్ కానీ సిరి కానీ మీ ఫోన్లో ఉంటే యాక్టివేషన్ చేయాలనుకుంటే ఎలా అంటే ఇక్కడ ఉంది కదా, ఇక్కడ టచ్, ఇక్కడ దీన్ని 3 times ట్యాప్ చేయాల్సి ఉంటుంది, అప్పుడైతే గూగుల్ అసిస్టెంట్ అనేది ఆన్ అవుతుంది. అలాగే మనం నెక్స్ట్ సాంగ్కి వెళ్ళాలంటే రైట్ ఉన్న ఎయిర్ బడ్ని ట్యాప్ 2 times టైప్ చేస్తే మాత్రం మనం నెక్స్ట్ సాంగ్కి వెళ్తాం. ఒకవేళ ప్రీవియస్ సాంగ్కి వెళ్ళాలంటే మాత్రం లెఫ్ట్ సైడ్ ఉన్న ఇయర్ బడ్ని 2 times ట్యాప్ చేస్తే మనం ప్రీవియస్ సాంగ్కి వెళ్ళిపోతాం. ఇవన్నీ టిప్స్ అనమాట, అంటే ఎలా యూజ్ చేయాలి. అంటే బటన్స్ అయితే ఉండవు, ఓన్లీ టచ్తోని మనం కంట్రోల్ చేయాల్సి ఉంటుంది. ఇవైతే కాల్ ఆన్సర్ చేయాలంటే సింగిల్ ట్యాప్, అండ్ రిజెక్ట్ చేయాలన్నా సింగిల్ ట్యాప్స్. గూగుల్ అసిస్టెంట్ సిరి యాక్టివేట్ చేయాలంటే 3 times ట్యాప్ చేయాలి. ఒకవేళ రైట్ సైడ్ చెప్పానుగా ప్రీవియస్ సాంగ్ నెక్స్ట్ సాంగ్ అదే అనమాట. నెక్స్ట్ చూసుకున్నట్టయితే మనం దీని అయితే కలర్స్ అయితే రెడ్, బ్లూ, బ్లాక్ అండ్ వైట్లో లభిస్తుంది. అమెజాన్లో మాత్రం లభిస్తుంది. ఈ ప్రోడక్ట్ లింక్ అయితే నేను కింద డిస్క్రిప్షన్లో పెడతాను, అక్కడ వెళ్ళైతే చెక్ చేయొచ్చు. అలాగే 30 hours బ్యాకప్తో వస్తుంది. మనం 7.5 hours అయితే ఛార్జ్ చేస్తే మాత్రం 30 hours అయితే వస్తుంది మనకు. ఇప్పుడు మనం ఏదైతే కనెక్ట్ చేద్దాం, ఇక్కడ లైట్ అయితే బ్లింక్ అవుతుంది కదా, ఇది కనెక్ట్ చేద్దాం. మనం ఇప్పుడు మన ఫోన్లో బ్లూటూత్ ఆన్ చేసి బ్లూటూత్ అయితే ఆన్ చేశాను, ఎయిర్పాడ్ తీసుకున్నాను, స్కాన్ అయితే అవుతుంది. ఇక్కడ మివి అని రాగానే మనం యాక్టివేషన్ చేయొచ్చు. ఇక్కడైతే మనకు మివి అయితే వచ్చింది, ఇక్కడ మివి DuoPods A25 వచ్చింది. ఇలా అయితే వస్తే మాత్రం మనం ఈ ఎయిర్పాడ్ అయితే కనెక్ట్ చేసుకోవచ్చు. కనెక్ట్ చేసుకొని మనం చెవులో పెట్టుకుంటే మాత్రం మనం సాంగ్స్ వినుకోవచ్చు. ఇప్పుడు చెప్పిన టిప్స్ అండ్ ట్రిక్స్, అంటే ఎలా కంట్రోల్ చేయాలి, టచ్ ఎలా కంట్రోల్ చేయాలి. ఇక్కడ బ్లూ కలర్ వస్తే మాత్రం మనకు బ్యాటరీ ఉన్నట్టు, ఇలా ఛార్జింగ్ లేదనుకుంటా, ఇందులో ఛార్జ్ చేయాలి. ఇదైతే నేనైతే ఒక 1 day అయితే వాడతాను, దాని తర్వాత రివ్యూ అయితే చేస్తాను. ఈ వీడియో కంటిన్యూ నెక్స్ట్ రివ్యూ అయితే వస్తుంది. ఇలా వస్తే మాత్రం మనకు మివి DuoPods వస్తే మాత్రం కనెక్ట్ చేసుకోవాల్సి ఉంటుంది. పేరింగ్ అని పడుతుంది. పేర్ చేసుకున్న తర్వాత మివి పేర్ చేసుకుంటే సరిపోతుంది ఫ్రెండ్స్. బ్లూటూత్ పేరింగ్ రిక్వెస్ట్ ఓకే చేసిన తర్వాత ఇక్కడ కనెక్ట్ అవుతుంది. కనెక్టింగ్ ఫర్ కాల్స్ అండ్ మీడియా అండ్ ఆడియో 100% బ్యాటరీ అవుతుంది అని చెప్పుకోవచ్చు. ఇలా సెట్టింగ్స్ కూడా చూసుకోవచ్చు మనం, కాల్, ఆడియో ఇవన్నీ సెట్టింగ్స్ అయితే మీరు మార్చుకోవచ్చు మీకు నచ్చితే. ఇప్పుడు అయితే నేను 1 day తర్వాత రివ్యూ చేస్తాను, ఈ వీడియో అయితే కంటిన్యూ అవుతుంది. ఫ్రెండ్స్ ఇప్పుడైతే మనం అయితే 1 day నుంచే యూజ్ చేస్తున్నాను ఈ ప్రోడక్ట్ అయితే. నేను 1 day అయితే యూజ్ చేశాను, బాగుంది ప్రోడక్ట్ అయితే. మివి DuoPods A25 వైర్లెస్ ఇయర్ ఫోన్స్ అని చెప్పుకోవచ్చు. ఇదైతే మనకు మివి అయితే ప్రోడక్ట్ అయితే రివ్యూ అయితే పంపించింది. కింద డిస్క్రిప్షన్ లింక్ అయితే పెడతాను, అక్కడ వెళ్ళైతే మీరు బై అయ్యండి. అయితే ప్రైస్లో బాగా బేస్ అవుతుంది, సూపర్ సౌండ్ క్వాలిటీ అయితే ఉంది, మనకు కావాల్సినంత అయితే ఉంది. ప్రీమియం బిల్డ్ క్వాలిటీ అయితే ఉంది. లేదా బటన్స్ అయితే లేవు ఇందులో, చూసుకున్నది ఇందులో బటన్స్ అయితే లేవు. టచ్ చేస్తే మనకు అన్ని టచ్ కంట్రోల్స్ అయితే ఉన్నాయి. టచ్ కంట్రోల్స్ కూడా వీడియోలో చెప్పాను, ఒకసారి వీడియో మొత్తం చూడండి. టచ్ కంట్రోల్స్ కూడా చెప్పాను. ఇక్కడ మివి బ్రాండింగ్ అయితే ఉంది. ఇదైతే ప్రైస్ పాయింట్లో మంచిగా చెప్పుకోవచ్చు, కొనవచ్చు మీరు. కింద డిస్క్రిప్షన్ లింక్ అయితే పెడతాను, మీరు కొనవచ్చు ఫ్రెండ్స్. ఈ వీడియో మీకు నచ్చినట్లయితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్ కూడా షేర్ చేయండి ఫ్రెండ్స్. మన ఛానల్లో సబ్స్క్రైబ్ చేయండి, సపోర్ట్ అయితే చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.